ม่เอาลงเมื่อวานบ่แม่ เอาอันลูกออกนม 4-5 มื้อส่ง น่ะ เห็นบ่ครับ เป็นสัตว์แล้วนั่น แต่ว่าส่งสมบูรณ์อยู่ สิเป็นจะทับโลดอยู่ อันเพิ่นจ่อยหลายก็บ่ทับ อันนี้ตัวนี้มันส่งสมบูรณ์อยู่นี่ ครับ นั่น มัน ให้แม่จับเบิ่งดู เนี่ยยืนแล้วครับนี่ แต่ว่ามื้อนี้คือสิยังบ่นั่นดอกมั้ง มื้อแลงบ่ แลงก็ได้อยู่ดอก เออ พร้อมแล้วครับ ออกนมจักมื้อก็แม่ แม่นี่ เบิ่ง วันที่ 19 20 21 22 23 24 5 มื้อนี่ เออ นะครับ หมู อัน หาลางคนก็ถามเนาะ เอาหมูหย่านมจักมื้อเป็นสัตว์ว่าซั่นเด้ นี่ครับ คันเขาพร้อม 4-5 มื้อก็เป็นสัตว์แล้วนี่ ก็อยู่ที่ว่าความพร้อมนะครับ ความสมบูรณ์ของแม่พันธุ์นั่น น่ะ สมบูรณ์ของหมู เออ อันมันจ่อยเฮาก็บ่ทับ คันเขาอ้วน เขาอุดมสมบูรณ์ คันโตมันสมบูรณ์อยู่ก็ทับเลย ทับได้เลย ผสมเลย ครับ แต่ว่าคันจ่อย แต่มันมีแม่จ่อยเด้ นี่ นี่ แม่นี่จ่อย เออ แม่นี่จ่อยแฮงก็บ่ทับ เออ บ่ นี่บ่ผสมอีนี่ เออ ครับ เป็นสัตว์เที่ยหนึ่งแล้วละ เออ ครับ บ่ผสม บำรุง อีนี่ส่งบ่จ่อยนี่ บำรุงเขาก่อนนะแม่เนาะ จ้ะ แต่ว่าตัวใดพร้อมก็จัดได้เลย